한글자막 by 한효정 포레지난 제가 이제 한몸에서 탐없는 몸을 내어 온 세계 두루 계신 삼부님께 정성 다해 절하옵니다 온 바람 아멘 온 바람 아멘 온 바람 아멘 한글자막 by 한효정 6. 수수리 тач ك considers 수수리. 7. 수수리 Lie cuantânom 9. 수수리 스바라 Suri detector 10. 수수리素 Hollywood 10. 에거 alligator 11. 우박 내외forming 이 제 신지나 나무사만다 못다 나무옴 도로 도로 지 미스 바하 나무사만다 못다 나무옴 도로 도로 지 미스 바하 나무사만다 못다 나무옴 도로 도로 지 미스 바하 이 없이 심미 깊은 미묘한 법을 백천만급 지난들 어찌 만나리 지가 이제 보고 듣고 받아지니니 부처님의 진실한 뜻 아라지다 계법장이란 우마라나 마라다 우마라나 마라다 전수천한 관음보살 광대하곤 말하며 걸림없는 대비심에 달하니를 청하옵니다 자비로운 관세음께 절하옵나니 그 신올려온 만상호 갖추시옵고 천선으로 중생들을 거두시오며 첫눈으로 광명비쳐 두루살피네 진실하온 말씀중에 다란히 표고함이 없는 마음중에 타비심되어 온갖은 지체없이 이뤄주시고 모든 죄 없기를 길이 없애주시네 탄룡들과 성현들이 옹호하시고 백전산매 한순간에 이루어지니 이 달하니 진입몸은 황명당이여 이 달하니 진입마은 신통장이라 모든 번뇌 씻어내고 고해를 건너 보리도의 방편물을 얻게 되오며 제가 이제 지성하고 기의하오니 몸과 손 마음따라 이루어지다 차비하신 관세음께 기의하오니 일체법을 어서 속히 알아지다 차비하신 관세음께 기의하오니 지혜의 눈 어서 써도 지다 차비하신 관세음께 기의하오니 모든 종생 어서 속히 건네지다 차비하신 관세음께 기의하오니 좋은 방편 어서 써도 지다 차비하신 관세음께 기의하오니 고통 받아 어서 써도 지다 차비하신 관세음께 기의하오니 과통 받아 어서 써 곳lot 시다 차비하신 관세음께 기의하오니 관세음께 기의하오니 개정해를 어서 석기하다 지다 자비하신 관세음께 기의하오니 열반은 덕어서 서울라 지다 자비하신 관세음께 기의하오니 무의집에 어서 석기 들어지다 자비하신 관세음께 기의하오니 진리의 몸 어서서 이루어지다 칼산지옥 제가 가면 칼산절로 꺾여지고 하탕지옥 제가 가면 하탕절로 사라지며 지옥세계 제가 가면 지옥절로 없어지고 아기세계 제가 가면 아기절로 배부르며 수라세계 제가 가면 하탕만 선해지고 죽생세계 제가 가면 지옥절로 없어지다 나무 관세음 부살마살라무 대세지 부살마살라무 천수부살마살라무 여의륜 부살마살라무 나무 대륜 부살마살라무 관자재 부살마살라무 정치 부살마살라무 만월 부살마살라무 수월 부살마살라무 나무 근다리에 부살마살라무 시 빌면 보살마살라무 제제 부살마살라무 마살라무 본사미 타불라무 본사미 타불라무 본사미 타불라무 본사미 타불라무 나무라따라 타라야야 나마갈랴 바루 기지세 바라야 무지 사다바바야 마하사다바바야 마하가루 니가야 아움살바바 예수 다라나가라야 다사명 나마까리다바이 마하가루 니가야 아움살라무 본사미 타불라무 본사미 타불라무 타루 기지세 바라다 바이라간타나 마가리 나야마 밟다 마하가리 나야마 밟다 이삼 미에 살밟다 사다람 수반 아이염살바바 부다나 마하가리 나야마 밟다 이삼 미에 살라가 마지로가 지가라 제야마 하모지 사다바 마하가리 나야마 사마라 사마라 하리나야 구루구루 갈마 사다야 사다야 도로도로 미언제 마하 미언제 타라다라 달인 나래 세바라 사라자라 마라 미마라 마라 물제 예에 헤로게 세바라 라 미사 미에 나사야 나 베사 미사 미에 나사야 모하자라 미사 미에 나사야 호루 호루 마라 호루 하리바나마 나바 사라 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 시리시리 소로소로 모자 모자 모다야 모다야 메달이 아니라 간타고 마사랄 사라 주 과자 모자 고자하리나 눈과 가리기 뵌iesen 지가를 흡수 trained 나나를 흡수ium Find Leanfyrrusion 시가를 흡수ium 지가리 나았리나 환우마따야 스바하 자가라 욕따야 스바하 상카섬 나네 무따라야 스바하 마하라 구타다라야 스바하 스바하마 소건 턴니 사시치다 하린다 이나야 스바하 맥그라잘마니 바사나야 스바하나무라따나 사라야야 나마갈리아 바룩이지 세바라야 스바하 동방에 물뿌리니 도량이 맑고 남방에 물뿌리니 청량 얻으며 서방에 물뿌리니 정토 이루고 북방에 물뿌리니 평안해지네 온 도량이 청정하여 뒤끌없으니 삼보 철용이 도량에 강림하시네 제가 이제 묘한 진원에 웁나니 대자대비 대푸시어 카오 하소서 지난 세월 제가 지은 모든 악읍 그분의 적부터 탐진치로 말미암하소 뭔가 말과 생각으로 지어 싸우니에 제가 잊지 못든 제압 참회합니다 나무참재압장 부승장 불 보강왕 화렴조불 일체 백억 항화 사결정 불 진이 덕불 금강 경강 소복 폐산불 부강 월전멸 조낭 불 환희장 마니 부적불 무진양 승항 불 사자울 불 환희장 장엄 주황 불 제보당 마니 승강 불 살생으로 지은 재압 참회합니다 도둑질로 지은 재압 참회합니다 사음으로 지은 재압 참회합니다 거짓말로 지은 재압 참회합니다 꾸밋말로 지은 재압 참회합니다 이간질로 지은 재압 참회합니다 탐욕으로 지은 재압 참회합니다 성냄으로 지은 재압 참회합니다 우린 세월 사인 재압 참회합니다 우린 세월 사인 재압 한생각이 없어지니 마른 풀이 타버리듯 남김없이 사라지니 제의 자생불래 없어 마음 따라 일어나니 마음이 사라지면 지도 함께 없어지네 모든 재가 없어지고 마음조차 사라져서 죄와 마음 공해지면 진실한 참회란에 참해지는 우름 살바 무짜무지 사도야 스바하 우름 살바 무짜무지 사도야 스바하 우름 살바 무짜무지 사다야 스바하 춘재주는 모든 공도 보고 이어라 고요한 마음으로 항상 해우면 이 세상 온갖 진한 친분 못하리 하늘이나 사람이나 모든 중생의 부처님과 다름없는 복을 받으니 이와 같은 여의주를 지니느니는 결종코 최상의 법 이루오리라 나무칠구지 불모대 준제보살 나무칠구지 불모대 준제보살 날 정폭개 진은 우름 남 우름 남 우름 남 우름 남은 신 진은 우름 치림 우름 치림 우름 치림 우름 치림 관세은 부살본 신밀며 육자대명 왕신은 우름 마님 박매 우름 마님 판매움 존재하지는 나무칠도름 삼녀 삼모 따구치남 다녀타옴 자리주레 준제스 바보리모 자리주레 준제스 바보리모 지성하오니 우리의 힘을 바라오며 큰원 세우고 선정지에 와서 석히 밝아지오며 모든 공덕 남김없이 성취하오고 수승한복 두루두루 장험하오며 모든 중생께더름을 이뤄지다 열의 집대 바로 문 오나오니 삼악도를 기리어 이곳 함진치 삼독심을 속히 끊으며 불법성 삼부이름 항상 듣고서 개정의 삼악도를 힘써 닦으며 부처님을 따라서 항상 배우고 온컨대 포리심에 항상 머물며 결정코 극락세계 가서 태어나미타 부처님을 징견하오고 온세계 모든 국토 머물라두어 모든 중생 빠짐없이 건져지다 발사홍소원 가없는 중생을 건지오리다 끝없는 번뇌없는 번뇌를 끊으리다 한없는 번분을 배우오리다 자성의 불로를 위리다 자성의 번뇌를 끊으리다 자성의 번분을 배우오리다 자성의 풀도를 이루리다 제가 이제 삼보님께 기명합니다 시방세계 부처님께 기명합니다 시방세계 가르침에 기명합니다 시방세계 스님들께 기명합니다